Hey guys, welcome back. The first thing you need to do when you get your GD650 on roads is this. Welcome back to the channel, guys. This is Thor. You're watching Thor 650, and the thumbnail was about did we change our exhaust or not? So నాదానికి చేయించలేదు. We went for Vishalana's bike and we made it red roaster over there. So we'll be looking at the different types of stock exhaust or the exhaust available there. This all the vlog is going to be. Hey boss, signal maade. And also here we'll check out how AEW versus Red Roaster went and how did we choose Red Roaster. That's gonna be very important. So హైదరాబాద్ రామ్కోటి పిస్తా హౌస్ ఆపోజిట్లో ఉన్న సంతోష్ మోడ్స్ అండ్ అసెసరీస్ షాప్కి వచ్చిన ఈరోజు. ఇక్కడికి నేను ఆల్రెడీ స్ట్రాంగ్ బ్రేకర్కి బార్ అండ్ మిరర్స్ తీసుకోవడానికి వచ్చిన. అప్పుడు ఐ ఫౌండ్ అవుట్ లైక్ చాలా తక్కువ ప్రైజెస్లో అనిపించిన నాకు బయట కన్నా. షాప్ పెద్దగా అనిపిస్తుంది అంతే. సో అప్పుడు విశాల్ నాకు సజెస్ట్ చేసిన ఇంకా నేను ఇక్కడ తీసుకుందామన్నా ఎగ్జాస్ట్ తీసుకునేది ఉంటే అని. సో అక్కడ చూడొచ్చు విశాల్ అన్న మాట్లాడుతుండే. రెడ్ రోస్టర్ ఇంకా ఏఈడబ్ల్యూ అవైలబుల్ ఉందని చెప్పినారు. సో వేరే మోడ్స్ కూడా చాలా కూల్ ఉన్నాయి వీళ్ళవి. సో దట్ వాజ్ వితౌట్ స్టాక్, అంటే ఎటువంటి ఎగ్జాస్ట్ లేదు 650 పైన. దిస్ ఈజ్ ఏఈడబ్ల్యూ నా. So this is Red Roaster. You can see how nice the texture of sound is there. After lots of discussion we went on with Red Roaster. ఇది కొన్ననైతే కొన్నాం కానీ తీసుకెళ్ళడం పెద్ద టాస్క్ అయిపోయింది అక్కడ నుంచి. సో మీ బ్యాక్ మై వే హోమ్. సో నా పర్సనల్ ఫేవరెట్ వచ్చేసి గురుసేవక్, కానీ అక్కడ లేకుండే అవైలబుల్గా. బట్ రెడ్ రోస్టర్ ఆన్ విశాలనాస్ బైక్ వాజ్ రియలీ గుడ్. ద బిఫోర్ క్లిప్ వాజ్ విశాలనాస్ బైక్ విచ్ ఇస్ రియలీ గుడ్. వావ్, నైస్ కార్, ఎపిక్ కదా. రెడ్ రోస్టర్, గురుసేవక్, ఏఈడబ్ల్యూ ఇవన్నీ బాగుంటుండొచ్చు, బట్ స్టాక్ ఈజ్ స్టాక్. ఐ నో స్టాక్ సౌండ్స్ రియలీ స్మాల్ కంపారేటివ్లీ ఆల్ దీస్ థింగ్స్, but stock has different feeling above. It gives nice bhp power in your hands. Stock is a stock. సో హైదరాబాద్ ట్రాఫిక్ చాలా ఎక్కువ ఉంది నాకు తెలుసు, చూస్తూనే అర్థమవుతుంది. కానీ ఈరోజు కొంచెం తక్కువనే అనిపించింది నాకు వేరే వాటితో కంపేర్ చేస్తే, అంటే వేరే డేస్తో కంపేర్ చేస్తే. సో స్టాక్ కూడా బాగానే ఉంటుంది, బట్ డెఫినెట్లీ ఈవెన్ ఐఎమ్ హ్యావింగ్ మై ప్లాన్ టు చేంజ్ ది ఎగ్జాస్ట్ ఆఫ్ దిస్ స్ట్రాంగ్ బ్రేకర్. ఐల్ డూ ఇట్ డెఫినెట్లీ. ఇప్పుడు అర్థమైంది హైదరాబాద్ని టాప్ ట్రాఫిక్ సిటీస్లో ఎందుకు పెట్టారో. అసలు ఇప్పటివరకు అసలు ఘోరంగా ట్రాఫిక్ ఉండే నాకు. ఇప్పుడు కొంచెం ఫ్రీ అయింది కాబట్టి అలా ఒక 60-80లో వెళ్ళగలుగుతున్నాం. బట్ హైదరాబాద్ రోడ్స్ ఆర్ లైక్ రియల్. ఇంకా ఈ రోడ్స్ ఏమైనా బాగుంటాయి అంటే అలా కాదు. కొన్నిటి దగ్గర బాగుంటాయి, డెఫినెట్లీ బాగుంటాయి, చాలా బాగుంటాయి. కొన్నిటి దగ్గర ఉంటాయి అసలు చాలా అంటే చాలా దారుణంగా ఉంటాయి. ఇప్పుడు ఈ ట్రాఫిక్ ఏరియాస్లో ఇంత చిన్న లేన్స్, వాళ్ళ షాప్ వాళ్ళు కూడా ఆల్మోస్ట్ కొంచెం ముందటికి వచ్చేసి ఉంటారు నాకు తెలిసి రోడ్ పైన. అండ్ ఇంకొకటి, ఇప్పుడు మనం ఎగ్జాస్ట్ విషయానికి వస్తే రెడ్ రోస్టర్ చాలా బాగుండే. నా పర్సనల్ ఫేవరెట్ వచ్చేసి గురుసేవక్, కానీ అది అక్కడ అవైలబుల్ లేకుండే. నాకు ఆయన ఎప్పుడైతే కాల్ చేస్తాడో గురుసేవక్ వచ్చిందని చెప్పేసి నేను వెళ్ళి స్ట్రాంగ్ బ్రేకర్ పైన డైరెక్ట్ పెట్టి చూపెడతాం మీకు. డెఫినెట్లీ ఐ విల్ గెట్ ఏ డెఫినెట్ రివ్యూ ఆఫ్ ఇట్. ఏఈడబ్ల్యూ బాగుండే, అంటే నాకైతే నిజంగా నచ్చలేదు అబ్బా ఏఈడబ్ల్యూ. ద థింగ్ ఈజ్ ఇట్ ఈస్ టూ లవ్డ్, కొంచెం చాపరి వచ్చినుండే, అందుకే నాకు నచ్చలేదేమో. కానీ రెడ్ రోస్టర్ వాజ్ లైక్ రియల్లీ ఒక మంచి సూపర్ బైక్ ఇచ్చిన ఫీల్ ఇచ్చింది. సౌండ్ వినగానే చాలా ప్లెజెంట్గా అట్లనే త్రోడల్ ఇస్తానే ఉండబోయింది నాకైతే. లిటరల్లీ ఎంత నచ్చింది. ఇట్ వాజ్ రియలీ గుడ్. విశాల్ అన్నదికి వచ్చి నడిపించా, కానీ ఐ కుడెంట్ రికార్డ్. నేను అక్కడ కరెక్ట్గా అడ్జస్ట్ చేసుకోలేకపోయా మైక్, అందుకే రికార్డ్ చేయలేకపోయినా. లైక్ కెమెరా కూడా కరెక్ట్గా అడ్జస్ట్ చేసుకోలేకపోయా. ఆయనకు కూడా లేట్ అవుతుందని చెప్పి విశాలను వెళ్ళిపోయాడు. సో ఇప్పుడు నేను వెనకాలకు వచ్చేసిన. బట్ వన్ డే ఐ విల్ డెఫినెట్లీ ట్రై టు మేక్ ఇట్ అవుట్. ఇదేంది ఇప్పుడు సడన్గా ఆఫ్ రోడింగ్ చేయాలేమో అని. ఈ ఆఫ్ రోడింగ్ ఏందో అసలు. ఈ బైక్లు ఉంటే ఒక అడ్వాంటేజ్ అనుకోవాలి. చెప్పాక రోడ్స్ బాగున్నాయి అని చెప్పేసి కొన్నిటి దగ్గర ఏసీ ఇలాంటి ఏరియాస్ ఫుల్ ట్రాఫిక్ ఉంటుంది. ఈ వీళ్ళేమో సగం జరిగి ఉంటారు షాప్ వాళ్ళు ముందటికి. ఎక్కడికి వెళ్ళాలో అర్థం కాదు. ఇంకేం చేయాలి, ఇలాంటి ఆఫ్ రోడింగ్ చేయాలి. కమ్ GD650 డూయింగ్ అన్ ఆఫ్ రోడ్. నైస్ సార్, బాగుంది. ఆఫ్ రోడింగ్ కూడా పనికి వస్తుంది. ఈయన సౌండ్ బాగుంది బై దిస్ థింగ్. క్లాసిక్ 350. మా అంకుల్ మళ్ళీ మిలిటరీ ఏమో కానీ సౌండ్ అయితే క్రేజీ ఉంది.
ఇంత ఆఫ్ రోడింగ్ చేసినా కూడా నాకు ట్రాఫిక్ ఇబ్బంది తప్పలేదు. ఇంకా సిగ్నల్ పడింది కాబట్టి ఇంకొంచెం ఎక్కువనే ఉంది ట్రాఫిక్. నేను పర్సనల్గా గురుసేవక్ ఫ్యాన్ కాబట్టి నేను ఊరికే నా పర్సనల్ ఫేవరెట్ గురుసేవక్ అని చెప్తున్నా. బట్ రెడ్ రోస్టర్ కన్నా కూడా ఐ ఫీల్ గురుసేవక్ ఈజ్ రియలీ గుడ్. గురుసేవక్ నేను పర్సనల్గా విన్నా కూడా బయట. ఇంకొకటి నేను చూసిన యూట్యూబ్ వీడియోస్లో కానీ అందులో కూడా గురుసేవక్ చాలా బాగా వస్తుంది. లిటరలీ పర్ఫెక్ట్ సూపర్ బైక్ స్టాక్ ఇచ్చిన ఫీలింగ్ ఇస్తుంది అది. అండ్ రెడ్ రోస్టర్ బాగుంది, ఎందుకంటే అది బ్రాండింగ్ అని చెప్పేసి చాలామంది ప్రిఫర్ చేస్తున్నారు బయట. అంటే పర్ఫెక్ట్ బాక్స్లో వస్తుంది, వ్యారంటీతో వస్తుంది, అది ఇది అని చెప్పి. గురుసేవక్ కూడా వ్యారంటీ ఇస్తాడు. గురుసేవక్ వాళ్ళు ఎవరైతే ప్రిపేర్ చేస్తారో వాళ్ళు చెప్పారు డైరెక్ట్గా 2 BHP మీకు బైక్కి ఇలా జస్ట్ యాడ్ అవుతుంది అని చెప్పేసారు డైరెక్ట్గా. అండ్ అసలు ఈ వేడిలో నాకు అవ్వట్లేదు సార్. చాలా అంటే చాలా కాలిపోతుంది నా ప్యాంట్ ఇక్కడ. ఇంకా ప్యాంట్ కాబట్టి నడుస్తుంది, కానీ అది షార్ట్స్ మీద అయితే నేను అదే చెప్పాను, షార్ట్స్ మీద యూ కాంట్ రైడ్ ప్రాపర్ ట్రాఫిక్ అరౌండ్ 10 to 15 kilometers వరకు రైడ్ చేయాలి. మీ ట్రాఫిక్ అంటే మీ వల్ల కాదు, తందూరి అయిపోతే కాళ్ళు. ఇంకా మీరు ఇలాంటి హెవీ బైక్స్ నడిపిస్తున్నారు అంటే ట్రాఫిక్లో ఎక్కడికైనా లాంగ్ రైడ్స్ వెళ్తున్నారు అంటే పర్ఫెక్ట్ గేర్ తీసుకోవడం బెటర్. నేను ఇంకా తీసుకోలేదు గేర్ అండ్ ఆల్. అబ్బా ఇప్పుడు వచ్చినాం సార్ ట్రాఫిక్ నుంచి బయటికి. ఇప్పుడు కనబడ్డది నాకు సిగ్నల్ ఇప్పటి నుంచి రైడ్ చేస్తుంటే ఆఫ్ రోడింగ్ అయినాక అంత అయినాక. ఇప్పుడు కొంచెం ఖాళీ రోడ్ దొరికింది. సారీ ఐఎమ్ జంపింగ్ ది సిగ్నల్, నాకు అవ్వట్లేదు ఇంకా. ఐఎమ్ జంపింగ్ ది సిగ్నల్, నా నెంబర్ ప్లేట్ లేదు కాబట్టి ఐఎమ్ జంపింగ్ ఇట్ డైరెక్ట్. అండ్ మార్నింగ్ టైమ్స్లో మనం ఎంత కావాలంటే అంత స్పీడ్ కొట్టచ్చు, కానీ నైట్ టైమ్స్ ఎవడెక్కడి నుంచి వస్తాడో అర్థం కాదు. ఇట్లాంటి ట్రాఫిక్ ఏరియాస్లో ట్రాఫిక్ తప్పించుకొని ఎక్కడి నుంచి వస్తాడో తెలియదు. అందుకే నేను అసలు 100 దాటట్లేదు. నాకు ఈవెన్ దో ఐఎమ్ గెటింగ్ ఏ ఫ్రీ రోడ్స్, ఐఎమ్ నాట్ క్రాసింగ్ 100. సి లుక్, ఐఎమ్ గెటింగ్ వెరీ ఫ్రీ రోడ్. నాకు క్రాస్ చేయాలని కూడా లేదు. అసలు చేయకండి కూడా హైదరాబాద్లో మీరు, ఎందుకంటే టక్కున వస్తారు. టక్కున అంటే ఇట్లా జరిగిపోతారు ఒకటేసారి రోడ్ మీదకి. ఎక్కడి నుంచో రోడ్ క్రాస్ చేస్తుంటారు, యూటర్న్స్ తీస్తుంటారు. నార్మల్ పార్క్ చేసుకున్న బైక్స్ పక్కకు వస్తుంటాయి. అది చూడండి అక్కడ. సార్ అయితే అసలు ఇండికేటర్ వేయలేడు, ఇంతకు డైరెక్ట్ వచ్చేస్తున్నాడు రోడ్ మీదకి. స్పీడ్లో ఉంటే కొంచెం కంట్రోల్ అవ్వడం కష్టం. మళ్ళీ ఇక్కడ కూడా ట్రాఫిక్ ఉన్నాయని నాకు. ఓకే అమ్మ, దగ్గరే ఉంది సిగ్నల్ కొంచెం ఇక్కడ నార్మల్ లేదనుకుంటా ట్రాఫిక్ ఈరోజు. నార్మల్గా జనరల్గా అయితే ఇక్కడ చాలా ఎక్కువ ఉంటుంది ట్రాఫిక్. నా పార్కింగ్ లైట్స్ వేసిండు, ఎందుకు వేసిండో కూడా అర్థమవుతలేదు నాకు. రోడ్డు మీద అంత మంచిగా వెళ్తున్నావు, నువ్వు లెఫ్ట్ వెళ్తావా రైట్ వెళ్తావా? ఇక్కడ 2 దారులు వస్తాయి, సిగ్నల్ వస్తుంది ముందట ఇంకొకటి. ఎటు వెళ్తావు సార్ నువ్వు? క్రాస్ చేయడం బెటర్ అని చెప్పి నేను క్రాస్ చేసేసిన. వావ్, కొత్త కారు. హైదరాబాద్లో ఇక్కడ సైడ్ రోడ్స్ కాదు కానీ మాదాపూర్, కోకాపేట్, గచ్చిబౌలి, మియాపూర్ ఇక్కడ సైడ్ పెద్ద పెద్ద లేన్స్ ఉంటాయి. అక్కడ క్రూజ్ చేయొచ్చు నైట్ టైమ్స్ కావాలనుకుంటే హైదరాబాద్లో. దట్ టు ఆఫ్టర్ 1-2 అలా మిడ్ నైట్స్లో చేయాలి. ఐ విల్ డెఫినెట్లీ మేక్ ఏ వీడియో ఫర్ దట్. అండ్ 2 more things you can watch night times in Hyderabad are like చార్మినార్ బాగుంటుంది నైట్ టైం. రోడ్ బాగుంటుంది, ట్రాఫిక్గా ఉంటుంది, కానీ నైట్ టైం వ్యూ బాగుంటుంది. రంజాన్లో అయితే ఇంకా అదిరిపోతుంది. మళ్ళీ నైట్ టైమ్స్ యూ నీడ్ టు రైడ్ ఎట్ పీస్ అంటే ట్యాంక్ బండ్. ఇట్ మే బీ సమ్వాట్ డిస్కంఫర్టబుల్ యూ టు బ్రీత్ దేర్ బికాస్ ఆఫ్ ద స్మెల్ ఆఫ్ హుస్సేన్ సాగర్, కానీ వ్యూ మాత్రం చాలా బాగుంటుంది నైట్ టైం కానీ ఎర్లీ మార్నింగ్స్ కానీ. ఐ విల్ ప్లాన్ అ వీడియో టు మేక్ both the videos or both in one definitely when I get time. అండ్ చార్మినార్ ఇప్పుడు రంజాన్ సీజన్ అయిపోయింది కాబట్టి వ్లాగ్ చేయలేను చార్మినార్ సైడ్. ఐ ట్రై టు మేక్ ఇట్. ఒకవేళ మళ్ళీ ఇఫ్ ఐ వుడ్ వెయిట్ టిల్ రంజాన్ ఐ విల్ డెఫినెట్లీ మేక్ ద వీడియో డైరెక్ట్లీ ఆన్ రంజాన్, ఆర్ ఎల్స్ ఐ విల్ మేక్ బోత్ ది వీడియోస్. ఇది ఒకసారి అదొకసారి చేస్తా. ఐఎమ్ రియలీ ప్లానింగ్ టు డూ లాట్స్ ఆఫ్ రైడ్స్ అంటే ఇంకా హైదరాబాద్లోనే. కానీ ఇక్కడ నుంచి దగ్గరలో వెళ్ళాలి అంటే అనంతగిరి హిల్స్ ఒకటి ఉంది, వైజాగ్ కాలనీ ఒకటి ఉంది. అనంతగిరి ఈ టైంలో వెళ్ళడానికి బాగుంటుంది ఇప్పుడు రైనీ సీజన్లో. బట్ వర్షం పడితే కొంచెం కష్టం అవ్వచ్చు నాకు వీడియో షూట్ చేయడానికి కానీ ట్రావెల్ చేయడానికి. అది బైక్స్ పైన కొంచెం కష్టం అనంతగిరి. వైజాగ్ కాలనీ రోడ్స్ బాగున్నాయి నిన్న, బట్ వీ కెన్ క్రూజ్ ప్రాపర్లీ దేర్ ఇఫ్ రోడ్స్ ఆర్ రియల్లీ గుడ్ ఎట్ వైజాగ్ కాలనీ. అండ్ ఇంకొకటి మీరు రీల్స్లో చూసి ఉంటారు గ్రీన్ లైన్ అని చెప్పేసి. ఇదే లైన్లో బ్యాక్ సైడ్ ఉంటుంది గ్రీన్ లైన్. హలీం చాలా ఫేమస్, బాహుబలి హలీం అనుకుంటా.
ఇక్కడ కూడా నేను ఇంకా నా వల్ల అవ్వట్లేదు. ఇది ఫ్రీ స్ట్రైటే కొంచెం అబ్బా సిగ్నల్ పడింది. నేను జంప్ చేద్దాం అనుకున్నా యాక్చువల్లీ, కానీ సిగ్నల్ పడిపోయింది. హలో, ఇట్స్ గుడ్. యూ పీపుల్ ఆల్సో కెన్ కమెంట్ బిలో మీకేం నచ్చింది ఏఈడబ్ల్యూ ఆర్ రెడ్ రూస్టర్. సపరేట్ మీ దగ్గర గురుసేవకి ఏదైనా తెలిసిన వాళ్ళ దగ్గర విన్నాము గురుసేవకు బాగుందంటే కూడా చెప్పండి. బికాజ్ నాకు కూడా తెలియాలి వాట్స్ పీపుల్ ఒపీనియన్ ఇస్ లైక్. అంటే నాకు పర్సనల్గా గురుసేవకి ఇష్టం, కొంచెం మందికి పర్సనల్గా రెడ్ రూస్టర్ ఇష్టం, చాలామందికి రెడ్ రూస్టర్ ఇష్టం. అది మరి ఎందుకో నాకు తెలియదు. బికాజ్ దే గివ్ ప్రాపర్ ప్యాకేజింగ్. మీరు వీడియోలో ముందు చూసుంటే కూడా బాక్స్ ఎంత నీట్గా ఇస్తాడంటే వేరే ఏఈడబ్ల్యూ బ్రాండ్ రెడ్ రూస్టర్గా అంత తీయదు. జస్ట్ నార్మల్ కార్డ్బోర్డ్ బాక్స్లో ఇస్తాడు, బ్రౌన్ కలర్ కార్డ్బోర్డ్ బాక్స్లో. ఇందులో ఆర్ఆర్పి అని చెప్పేసి నీట్గా బ్రాండెడ్ అయ్యి ఉండి చాలా బాగుంటుంది బాక్స్. యూ ఫీల్స్ లైక్ యూఆర్ ఓనింగ్ రియలీ ప్రీమియం థింగ్ అన్న ఫీలింగ్ ఉంటుంది. ఉట్టి బయట నుంచి బాక్స్ చూడగానే లేదా అన్బాక్స్ చేయగానే యూల్ గెటింగ్ ఏ ప్రాపర్ కీచెన్. రెడ్ రోస్టర్, దానికి రెడ్ రోస్టర్ కీచెన్ అని ఉంటుంది. సో బాగుంటుంది, చాలా బాగుంటుంది. ఓహ్ నైస్ క్రాసింగ్ బ్రో. R15. ఓ R15. మనం ఈ R15 బ్రోకి ఓవర్టేక్ చేయడం నచ్చలేదు. క్రాస్ చేద్దామని చాలా ట్రై చేస్తుండే కానీ అవ్వట్లేదు పాపం. So this is up for this video guys. Red Rooster on Vishal Ana's bike. Until my next video, bye bro. I need to take left.